นี้เฮาจะมาเยียะแก๋งอ่อมกบใส่ดอกข่าเจ้า ส่วนผสมนะเจ้า มีกบเจ้า ดอกข่าเจ้า พริก หอมแดง หอมขาว กะปิ แล้วก็ใบผักชีฝรั่งเจ้า กบนี่เฮาซื้อมาเนาะเจ้า เขาแหมหื้อเฮาเรียบร้อยเนาะเจ้า พอดีว่ามีดอกข่าเจ้า ก็เลยซื้อกบมาใส่เนาะเจ้า กบเลยเจ้า เป๋นจิ๊นๆ เนาะเจ้า จิ๊นน้อยจิ๊นใหญ่แล้วแต่เลยเนาะเจ้า แบ่งขาอุ้ยไว้แหมหน้อย แบ่งขาแบ่งตี๋นไว้แหมหน้อยเนาะเจ้า หัวก็กกเนาะเจ้า แต่บางคนก็ผ่ากึ่ง บางคนก็บ่ผ่า แล้วแต่เนาะเจ้า วันนี้เฮาจะแก๋งตึงสองตั๋วเลยเนาะเจ้า ตั๋วใหญ่เลยเจ้า เริ่มจะหน้าฝนแล้วเจ้า กบก็เริ่มมีขาย ดอกข่าก็เริ่มออกแล้วเจ้า วันนี้ดอกข่าอาจจะแก่ไปหน้อยเจ้า แต่ก็กิ๋นได้อยู่เจ้า ดอกข่าก็จะมีรสชาติเผ็ดหน้อยนะเจ้า เฮาจะใส่พริกบ่นักเนาะเจ้า เป๋นของกิ๋นต๋ามฤดูกาลเลยเจ้า เสร็จแล้วก็มาต๋ำพริกแก๋งเลยเจ้า ต๋ำหื้อละเอียดเลยเนาะเจ้า ต๋ำพริกเสร็จแล้วเนาะเจ้า เฮาก็จะมาเด็ดผักจีลาวไว้เลยเนาะเจ้า ผักจีนี่เฮาปลูกคนเดียวเนาะเจ้า มันก่ำลังขึ้น มันก็เลยได้หน่วยเดียวเจ้า ใส่บักหอมเจ้า เสร็จแล้วก็มาเด็ดดอกข่าเลยเจ้า ดอกข่ามันแก่เนาะเจ้า เฮาก็จะเอาเป๋นเม็ดๆ มันนะเจ้า เอาเป๋นดอกๆ น้อยๆ เอาเนาะเจ้า ยอดมันหมดเลย บ่ค่อยมีเนาะเจ้า เด็ดหื้อหมดเลยเนาะเจ้า วันนี้จะใส่ดอกข่านักหน้อยเจ้า ใส่หมดนะเจ้า เพราะว่าถ้าเหลือไว้มันก็จะบ่ลำแล้วเนาะเจ้า เด็ดเสร็จก็เอามาล้างน้ำเลยเจ้า หื้อสะอาดเลยเนาะเจ้า ดอกข่านี่แก๋งใส่กบนะเจ้า เปิงขนาดเลยเจ้า เสร็จแล้วก็ตั้งหม้อไว้เลยเจ้า ใส่น้ำมันเจ้า น้ำมันฮ้อนก็ใส่พริกตี้เฮาต๋ำเมื่อกี้ลงไปเนาะเจ้า ใส่พริกลงไปเลยเจ้า คั่วพริกหื้อหอมหน้อยเนาะเจ้า พอพริกเริ่มหอมแล้วเจ้า ใส่กบลงไปเลยเจ้า เฮาจะคั่วพริกกับกบหื้อเข้ากั๋นนะเจ้า แล้วก็จะคั่วหื้อมันแห้มแหมหน้อยนะเจ้า เปื้อกบจะได้บ่มีกลิ่นคาวเนาะเจ้า พอเริ่มแห้มก็ใส่ดอกข่าลงไปตวยเลยเจ้า ตี้เฮาใส่ลงไปพร้อมกั๋น เพราะว่าเผื่อดอกข่ามันจะเปื่อยแหมหน้อยเนาะเจ้า จะได้สุกพร้อมกั๋นเลยเนาะเจ้า ถ้าบ่อั้นเดี๋ยวกบมันจะหลวนก่อนเนาะเจ้า แล้วเติมน้ำลงไปเลยเจ้า สักเกิ่งหม้อนะเจ้า จากนั้นเฮาก็รอทุกอย่างสุกเนาะเจ้า ใส่ผักจีลงไปเนาะเจ้า แล้วก็ปรุงรสด้วยชูรสเจ้า เสร็จแล้วก็ตักใส่ถ้วยไว้เลยเจ้า ลิ้นขาอุ้ยเจ้า หอมๆ เลยเจ้า เสร็จแล้วเจ้า แก๋งกบใส่ดอกข่าเจ้า วันนี้ดอกข่าจะนักไปหน้อยนะเจ้า ฝากกดไลก์ กดแชร์ กดติดตามด้วยนะเจ้า ขอบคุณเจ้า